要看見，我要看見。這時代要看見你榮耀。讓我看到天使天軍，仇敵的攻擊，我要更堅定信靠你。你是我力量，你是我永遠的拯救。你的右手施展能力，使靠著你的聖靈，你的應許永遠不放棄。只要有你在我左右，我必不懼怕。神啊，誰能像你，至聖至榮，可頌可畏，施行奇事。開我的眼睛，讓我看到天使天軍。仇敵的攻擊，我要更堅定信靠你。你是我力量，你是我永遠的拯救。你的右手施展能力，顯出榮耀。只要有你在我左右，我必不懼怕。靠著你的聖靈，你的應許永遠不放棄。只要有你在我左右，我必不懼怕。神啊，誰能像你，至聖至榮，可頌可畏，施行奇事。誰能控告？誰能抵擋？我是神所揀選的，我是神所揀選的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 。只要有你在我左右，我必不懼怕。靠著你的聖靈，你的應許，我永遠不放棄。只要有你在我左右，我必不懼怕。神啊，誰能像你，至聖至榮，可頌可畏，施行奇事。神啊，誰能像你，至聖至榮，可頌可畏，施行奇事。哈利路亞！Shalom，弟兄姊妹！𠊎相信上帝祝福自家兜儕，阿們。阿們。𠊎請弟兄姊妹可以先企起來，自家看左手正手，同自家弟兄姊妹講一聲，上帝恁愛你。呀，感謝阮上帝，感謝阮弟兄姊妹恁有心，𠊎 家好來齊齊來敬拜自家上帝，阿們。自家來齊齊讚美自家个上帝，上帝選自家，阿們。阿們。自家講自家弟兄姊妹聽，上帝選你啊！上帝選自家，上帝托自家，上帝惜自家客家人，阿們。來，自家佮弟兄姊妹去問下佢，你會快樂無？上帝選你啊？快樂啊！快樂，毋會講麼个，講有隻頭人來講尊重選你啊，仰般選你个樣哈？你做𠊎打手，哦，後擺上帝選自家，佢生命分自家，佢救自家，阿們。自家來拍手分自家耶穌上帝，哈利路亞！呀，上帝惜自家客家人，佮惜全世界人。阿們。齊齊來講，哈利路亞！哈利路亞！再講，上帝恁惜你。 上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。 自家客家人， 自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人。上帝恁惜𠊎， 講弟兄姊妹聽。 上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。 自家客家人， 自家客家人，也愛有一條心。自家客家人愛惜別人。 自家客家人， 自家客家人，愛一心傳福音。上帝祝福自家客家人。 自家客家人， 自家客家人，也愛有一條心。自家客家人愛惜別人。自家客家人愛一心傳福音。上帝也惜自家客家人。 OK，𠊎問弟兄姊妹先，上帝惜自家，阿們。 阿們。 上帝愛自家麼个？惜，講弟兄姊妹聽，愛自家傳福音。阿們。上帝講，jadikanlah bangsa-bangsa murid-Ku，阿們。大家齊齊拍手分自家上帝，哈利路亞！自家齊齊來講，自家客家人。 自家客家人，也愛有一條心。 自家一條心。 自家客家人愛惜別人。 這就上帝愛自家惜別人啊。 自家客家人愛一心傳福音。上帝也惜自家客家人。 大家一齊來，自家客家人。 自家客家人，也愛有一條心。自家客家人愛惜別人。 自家客家人， 自家客家人愛一心傳福音。上帝也惜自家客家人。 上帝也惜自家客家人。 上帝也惜自家客家人。 上帝祝福自全世界人。上帝祝福全世界人。哈利路亞！自家齊齊來講，上帝恁好。阿們。耶穌上帝，佢對自家恁好，佢公平个上帝，佢惜全世界人。阿們。自家講，自家弟兄姊妹聽，上帝對你恁好。呀，自家開開心心來講，耶穌上帝每日對自家恁好。阿們。真真好，來信耶穌，真真好，真真好，真真好，來信耶穌，真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。來，大家一齊真真好，真真好，來信耶穌真真好， 真真好， 真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。拜三好，主耶穌真好，𠊎愛來讚美𠊎个耶穌，𠊎个耶穌對𠊎，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，主耶穌真好，主耶穌真好，𠊎愛來讚美𠊎个耶穌對你，𠊎个耶穌對你恁好，除忒若个煩惱，除忒若个煩惱，分你有力量，分你有力量。𠊎个耶穌對你恁好，對你恁好，主耶穌真好，主耶穌真好。𠊎愛來讚美，哈利路亞！𠊎个耶穌對𠊎真好，除忒𠊎个煩惱，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，𠊎个耶穌對𠊎真好，𠊎个耶穌對𠊎真好。大家講，𠊎个耶穌，𠊎个耶穌對𠊎真好。哈利路亞，哈利路亞。自家相信耶穌對自家好，阿們。哈利路亞，感謝你，耶穌上帝，有在這个𠊎兜同在，𠊎兜弟兄姊妹也開開心心來敬拜你，來讚美你。 阿們。 𠊎想弟兄姊妹自家可以慢慢坐轉去。哈利路亞，感謝你，耶穌上帝。哈利路亞，你在𠊎兜裡。哈利路亞。自家準備自家心，自家來真正敬拜自家上帝。哈利路亞。上帝，𠊎來了，來到這𠊎敬拜你。𠊎兜相信你，𠊎兜相信你。上帝有在這。自家相信上帝有在這，自家同在。哈利路亞！一條心自家擎手起來，自家講上帝聽，上帝，𠊎兜來敬拜你。哈利路亞！上帝，𠊎來了，來到這𠊎 記，上帝在𠊎心裡，𠊎毋需要擔心，你安慰𠊎心，𠊎一時孤單，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。你𠊎上帝。 感謝你，上帝。哈利路 𠊎相信耶穌有各儕各儕屋下个人，阿妹有讚美主耶穌，阿佳有主耶穌个人合天。主耶穌有準備正祝福𠊎兜儕，𠊎兜儕有弱點有渴个，主耶穌分𠊎兜力量。𠊎兜儕有發病有痛苦个，主耶穌開路分𠊎兜儕。𠊎兜儕个生活中無个，主耶穌指路分𠊎兜儕。𠊎相信𠊎兜儕一心依靠主耶穌，主耶穌能夠帶𠊎兜去得勝个路。在耶穌基督个名，𠊎兜儕相信。感謝你，聖靈你，你有在這同𠊎兜儕同在。𠊎相信在𠊎兜儕个生活中，你聖靈有同𠊎兜儕交往，有牽帶𠊎兜儕，有帶𠊎兜儕去得勝个路。所以呢，今日當𠊎兜愛聽若个話語，主耶穌愛膏抹𠊎兜儕，聖靈膏抹𠊎兜儕，𠊎兜儕吂有聽若个話語，𠊎兜儕聽一段个見證，主耶穌來膏抹，攏總𠊎兜聽得著，𠊎兜得若个福氣。聖靈膏抹攏總所有𠊎兜儕在這个位所个，膏抹𠊎每隻在屋下聽這个聚會个，在耶穌基督个面前，你來膏抹𠊎兜儕，𠊎兜準備正，𠊎兜愛得若个福。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。上帝祝福大家，有平安。大家拍手來向分上帝。呀，吂有坐之時，講一正手左手聽背後聽，主耶穌恁惜自家。阿們。請坐這班呀，高高高高大哥个。OK，今當晝自家𠊎吂有說上帝个話之時，自家聽一段見證來，這隻姊妹，因為往時當之時前幾年，佢也信主，本信主，如果佢離開上帝一段時間，啊，就離開上帝一段時間，佢試著在心中裡底，麼个都無空茫一樣啊。啊，佢也一隻心肝真係有心焦渴慕个心，愛上帝，上帝帶佢到光轉，佢也有親密个上帝，佢變這下又愛說出佢个見證出分大自家聽，自家祝福大自家，自家準備上接這个見證，拍手分主耶穌。阿們，哈利路亞。 哈利路亞，Shalom，大家好。OK。Sebelum𠊎講个見證，自家來拍分主耶穌先。哈利路亞。Jadi，sebenarnya dia，𠊎其實係𠊎恁久udah識上帝个人，dia從細个𠊎udah識上帝个人。Tapi，還無，𠊎無真正去上帝dia。Jadi𠊎一年一輪知啊，這聖誕日𠊎正有上聖堂恁樣个啦。Jadi，每年𠊎都係恁樣个，sampai 𠊎結婚，講个singkat cerita啦吼。𠊎都結婚了，𠊎結婚過了menjalani𠊎家庭呢，結局呢，有一日啊，𠊎坐下來，𠊎會想啊，其實𠊎tujuan hidup就係untuk係麼个樣个啊，坐下來想啊。Apakah𠊎仰啊，𠊎 dilahirkan，hanya untuk dilahirkan，大，過了結婚，結了婚啊，自家乜有細伙，有細伙啊，自家tetap愛老，愛老，最後呢，自家tetap愛轉。Tapi呢，自家轉之時啊，𠊎還有想一下，係𠊎愛轉啊，𠊎愛轉去位，係轉去，tetap有兩個pilihan，antara你愛轉天堂係地獄个講。那，𠊎都盡想，tapi𠊎都毋會答笑佢，𠊎直直，𠊎 biarkan。Jadi有一時候，𠊎知道了上帝udah愛个聽到了，愛menyatakan dirinya，因為𠊎kan從細个𠊎memang上聖堂，tapi𠊎識主itu sekadar識上帝个基督徒个人个主啊，主耶穌个基督徒个人个主啊，對啊。Jadi𠊎知上帝都dari itu。那，𠊎知上帝愛menyatakan佢个diri，對啊。那，𠊎就盡bingung啊，對啊。結果，上帝安排啊，派𠊎姆，𠊎姆先信主先。過了𠊎嫂，佢派𠊎姆佮𠊎嫂，𠊎盡能佮𠊎姆聯絡，仰仔啊這，盡能佮𠊎姆聯絡。𠊎試著，𠊎有biasa有麼生事，𠊎biasa佮佢講，佢有麼生事佢佮𠊎講，jadi𠊎兩儕恁近啦，仰仔啊。Jadi講啊講時，𠊎姆都menginjili𠊎，cuman佢terbatas啊這，佢terbatas lalu佢派𠊎嫂啊，佢派𠊎嫂，𠊎嫂kan過了hani。Jadi佢派𠊎嫂佮𠊎來講啊。佢講，𠊎試著係麼問題，𠊎愛問佢个，terjawab lewat𠊎嫂。過了呢，𠊎嫂每下佢看𠊎毋知到haus，毋知到lapar啊，佢看𠊎恁愛煮个人啊，這，佢愛，試著恁愛尋jati diri上帝啊，主耶穌个上帝啊。講呢，你撿好聖經來，佢講，你讀聖經。Jadi呢，𠊎都有一本聖經嘛，往擺細細𠊎帶个啊，往擺細細𠊎帶啊，因為人𠊎kan udah識主，識主，tapi𠊎試著kurang afdol，kurang itu kurang pas kalau𠊎無Alkitab啊這。Jadi𠊎有開Alkitab，𠊎有Alkitab，tapi𠊎毋識開過佢。𠊎cuman有Alkitab，該Alkitab這。𠊎帶來啊，𠊎帶來山口洋，往擺𠊎kan美麗人，jadi𠊎pindah裡來，𠊎啊裡做工。Jadi𠊎Alkitab係佢細本，細本，tapi佢係麼个，該sekeliling udah恁舊了，karena恁多年了啊，十過年了啊，該底肚白白啊。Jadi𠊎哪讀啊？𠊎哪讀，𠊎嫂講，你愛讀mulai dari Perjanjian Baru，因為有兩個Perjanjian Baru佮Lama。Jadi佢喊𠊎看該主耶穌个先。Jadi佢喊𠊎看該主耶穌，佢喊𠊎讀Perjanjian Baru，Matius到Wahyu，佢講。Ya udah，jadi電話接啊忒，𠊎猛猛𠊎langsung尋𠊎Alkitab，𠊎讀聖經，𠊎尋上帝啊，上帝究竟係麼人啊，佢到麼啊，仰仔啊這。Jadi𠊎尋佢啊，lewat𠊎讀聖經時，𠊎該緊讀緊讀，佢緊有頭吧。摎𠊎看接十遍，摎看該Korea片啊。Jadi𠊎試著恁有頭緊讀，會恁緊有頭，讀毋知時間嘛，讀哦，sampai幾點鐘啊，一日𠊎可能讀佢兜讀到30 pasal啊，20零條，讀到30 pasal啊，毋知到心焦佢，毋知到haus佮佢啊兜，sampai𠊎毋上一隻月啊，kurang lebih一隻月啦，𠊎該Perjanjian Baru𠊎讀好手，sampai𠊎知道主耶穌係麼儕，結果，結局呢，𠊎嫂都講𠊎聽，啊，今下你都愛尋聖堂了吧？來就聖堂个都毋知啊，往擺kan自家kan，該儕過kampung歇到樣仔。Jadi山口洋都恁多聖堂，𠊎毋知聖堂啊位，啊位聖堂，𠊎愛上个𠊎都毋知啊，對。每下上帝又派一隻人分𠊎了，佢去𠊎个店，佢去𠊎个店，𠊎知佢一隻新主人。Jadi這毋係講kebetulan，pasti Tuhan安排分𠊎。Jadi𠊎講啊，𠊎langsung講佢聽，kira-kira吼，啊這山口洋个聖堂，啊位最強个講，啊位最強，因為自家kan pemikiran還毋知啊。Sebenarnya kalau自家講啊，這每隻聖堂都係有hadirat Tuhan itu pasti luar biasa。Pasti luar biasa. Di mana pun自家bertumpu pasti luar biasa. Cuman𠊎相信這主耶穌，慢慢佢會指𠊎落啊裡，supaya𠊎bertumbuh di sini. Ya. Jadi singkat cerita，𠊎都一隻月𠊎langsung領洗，領了，領洗，sebelum領洗啊，sebelum領洗，拜一，拜一之時這𠊎愛領洗，kurang lebih 3日樣仔啊。𠊎都先fight，毋知無，樣仔無事無情langsung樣fight，fight就會昏，也項會昏會嘔啊，會昏會嘔時，行路都毋正了，都愛baptis了，這拜一話這。Tapi𠊎就，𠊎講哦，𠊎就𠊎無本事个，行路都毋得哦，就這愛昏樣仔啊。結果，𠊎putuskan𠊎毋愛baptis。自家毋知啊，這慢慢perbuatan，這兜暗摸東西啊，佢慢慢摎自家無，supaya自家無相信主，無來baptis啊。結果呢，𠊎姆知道，𠊎嫂知道，佢靠天𠊎。那，你愛，你講你愛baptis，你莫kalah，你愛kuat，佢講啊，你愛kuat，supaya該iblis 毋會笑你，意思講毋會笑你樣仔啊，對。gara-gara佢放這病痛分你樣仔，對，你sampai毋會baptis佢。你真个係啊，吼，可能這係麼个，這兜魔鬼來搞𠊎，supaya𠊎信心對，無忒樣仔啊。𠊎sampai𠊎講，𠊎个大同𠊎講，𠊎毋會baptis啊。Lewat𠊎媽，𠊎嫂仰講𠊎啊，𠊎壞壞壞壞，𠊎上聖堂啊，𠊎上聖堂𠊎baptis。𠊎去到上聖，𠊎來到聖堂啊，愛baptis啊，𠊎人langsung雄起來啊，𠊎雄起來，𠊎像恁有頭，𠊎正知啊，這perbuatan啊無東西。Jadi，𠊎有baptis，baptis了了，𠊎轉去𠊎喊種，udah好笑，𠊎像𠊎毋會壞哦，𠊎也毋會笑，昏昏了。結果，結局，setelah baptis呢，𠊎都ikut pelayanan，ikut pelayanan sampai一時後啊，ikut pelayanan好久哦，3年𠊎就有，這3年樣仔啊。Jadi，有一時話了，𠊎就，𠊎上了恁多年，𠊎就做麼个會恁無頭了，就老人家毋敢berapi-api了，過了，𠊎merasa老人恁bosan，恁渴上聖堂啊。就老人家一隻rutinitas了啊，對。𠊎也無請𠊎个單儕做麼个東西會樣仔啊，對。𠊎也毋會種毋會搭笑佢。也結果𠊎等佢啊樣仔啊，對。Sampai satu akhir, satu masa，一年後了啊。一年後了，𠊎像𠊎無tahan了，𠊎像𠊎毋會上聖堂，𠊎像恁懶哦。𠊎自家有生啲問題都樣仔了，𠊎jadi𠊎 putuskan𠊎毋會上聖堂。𠊎毋會上聖堂時，𠊎像，仰般人biasa自家都上聖堂，像恁有頭，像，做麼个咧，ibadah會恁遽手啊，做做自家awal-awal樣仔啊。Tapi每下裡了，像恁jenuh，恁jenuh𠊎像，你做麼个會恁久了，佢變terbalik了啊？做麼个會恁久了，𠊎上聖堂會恁無頭了啊，對啊。𠊎 juga nggak menyadari，慢慢个，這兜啊無東西來帶自家，愛緊來lead自家。佢justru啊，對了，啊無東西了，佢愛搞這兜，係無哦？人家真正較主个人啊，佢慢慢佢prioritas佢愛摎自家。Jadi𠊎都毋知，𠊎 juga nggak menyadari，𠊎無請𠊎个單儕，做麼个會樣仔啊，對。Sampai akhirnya𠊎都毋會上聖堂啊。毋會上聖堂時，過了𠊎做麼个哦，那今下啊？𠊎無上聖堂，𠊎乜種屋下做生理，kebetulan𠊎生理lumayan恁鬧樣講到。Jadi lumayan恁鬧，jadi𠊎也無努到愛上聖堂，atau上主，𠊎也無禱告，𠊎也無讀聖經。Waktu𠊎 aktif个時節，𠊎讀聖經，𠊎每日讀聖經，𠊎禱告，每日𠊎禱告。Tapi這下𠊎無讀聖，這下𠊎講毋會上聖堂，麼个𠊎放手，麼个都𠊎放手。Jadi一曲呢，結局仰般人呢？每下𠊎無上好多隻日咯了。一下做了事，睡目了，愛睡目之時了，𠊎就做麼个會恁無頭，做麼个會恁無頭。Asa𠊎也無種lepas dari kesibukan，𠊎就恁無頭樣仔啊，𠊎就𠊎心肝恁空，都就盡急啊。𠊎就盡急，毋知做麼个，老人家就無東西啊，biasa自家，walaupun自家懶懶懶懶上聖堂啊，對，𠊎就還有平靜，還有麼个啊，tapi自家udah無上聖堂，麼个都就懶啊。自家講，毋係講無鐳，自家毋會講無鐳啊，tapi juga毋係講𠊎恁多鐳个人啊，對，𠊎夠食夠用啦。𠊎家庭juga好好，𠊎 anak juga 恁惜自家樣仔，𠊎老公juga恁過惜自家了。Jadi講𠊎都udah lengkap了樣仔啊，𠊎毋會講kekurangan麼个，tapi tetap啊，對，𠊎就𠊎空啊，做麼个會空啊？𠊎識了上帝个人啊，𠊎識了上帝个人，tapi𠊎離開佢啊，該係乜𠊎空啊。Jeda一下，jeda一下。結局呢，𠊎教官，𠊎小組个教官，可能𠊎恁久無上聖堂。有兜來用話啊，來罵𠊎，來吵𠊎上聖堂。有兜用pas佢用langganan啦，𠊎店肚个。講哪，你會恁久無上了？你做麼會恁久無上聖堂个？𠊎有盡多alasan，𠊎都毋會去話了。𠊎都想𠊎有兜毋會去樣人，tapi毋係講𠊎離開上帝，tetap𠊎心肝中裡了，還有上帝耶穌，耶穌上帝就係𠊎上帝了。Tapi𠊎無就平靜啊，karena𠊎無敬拜佢啊了。Biasa𠊎敬拜佢，今下𠊎無敬拜佢，所以樣人啊，𠊎就恁空。Jadi𠊎教官來罵自家，來講自家，𠊎tetap恁硬心，𠊎毋會聽佢啊了。一時後呢，𠊎做事，selesai做事，愛睡目，又愛睡目時間了。喊眾教官罵了自家，𠊎毋會聽。Tapi𠊎相信主耶穌恁惜𠊎了。佢个單儕較少來啊，罵𠊎啊。開Ibrani 3:15。OK。無變哦，這叫什麼？Ya。Jadi啊，上帝講啊，waktu𠊎空个時間呢，佢就同𠊎講，佢講啊，你一日，你日啊，係像你聽𠊎話，佢講啊，你聽𠊎話𠊎聲啊，你無硬心哦，佢講。佢langsung樣同𠊎講，𠊎像𠊎嚇到下去。無錄到該去，tapi聖靈會同樣人，自家樣人講啊，對。Tapi𠊎敢恁恨讀聖經个人，𠊎教官講，佢講𠊎盡強dalam menafsirkan聖經啊，對。Jadi𠊎講麼个樣人了，𠊎曉知啊。Tapi𠊎像𠊎毋會樣人啊，對。Tapi𠊎教官係樣人講𠊎。Jadi lewat該樣个聲啊，對，上帝喊𠊎毋好硬心了，對，𠊎嚇到下去啊！𠊎像𠊎心肝langsung軟忒，𠊎 langsung 軟忒，𠊎 langsung 聽佢講，做麼會講哦，樣人啊，因為講佢講，hari ini你係像你有聽𠊎聲啊，你愛，你毋好硬心了啊，毋好硬心做麼呢？因為啊，自家知啊，韶早後日啊，該1點鐘个時間啊，對，該毋係若時間啊，對，該上帝个時間啊，上帝會檢驗命啊，對，看顧啊，看顧自家死啊。Jadi啊，𠊎知道這種啊，這話語恁硬个話語啊，佢慢慢个愛分𠊎，佢講𠊎聽用，因為𠊎人恁硬个人啊，對，supaya𠊎曉醒啊，langsung該即時𠊎曉醒啊，對，你愛慢慢轉了，佢講啊，你慢慢轉。你慢慢轉。Jadi𠊎像𠊎langsung，langsung該日𠊎langsung聽佢講，𠊎langsung 𠊎又像rindu啊，rindu愛慢慢愛轉komsel，愛轉𠊎小組个班人過了，愛轉聖堂來敬拜佢了了。結過了呢，𠊎無上聖堂sekitar半9隻月啊，半年時間𠊎無上聖堂啊。Sebelum𠊎一下接觸𠊎，𠊎毋識離開上帝，sampai該一日啊，對。𠊎知這裡頭啊無東西啊，對。佢毋免𠊎上，佢毋免𠊎近前上帝，佢會拉𠊎啊，對，supaya又佮佢共下，自家落neraka講到樣人啊，對。結局呢，jadi setelah樣人呢，又樣个pencobaan啊，上帝分𠊎恁多聰明智慧啊，對。佢喊𠊎望轉𠊎背後去啊，對。你係毋係錯處个？你係毋係錯處？你慢慢來改變佢。麼个錯處吼？Dalam pelayanan吼，dalam家庭肚吼，佢教𠊎仰般人做責任最好个。Jadi今下對，𠊎像𠊎恁歡喜啊，𠊎曉轉，因為到上帝恁luar biasa。佢對毋識愛自家離開佢啊，佢selalu佢愛帶自家，因為帶自家，𠊎愛講啊，分大自家聽啊。係比方啊，對，自家試著會敬虔對上帝啊，對，敬虔對上帝，無近前佢，無去到老人家，無routine，老人家上神堂咯，一隻routine，逐儕平常个樣人啊，這，過了去無上帝个hadirat啊，這，自家慢慢愛近前上帝，愛種，愛sadar，慢慢sadar啊，這。開1 Petrus 5:8 sampai 9。Jadi，做麼个自家愛sadar呢？因為到啊，這，在Petrus5啊，第8佢講啊，第8節佢講，sadarlah dan berjaga-jagalah，因為若lawan啊，si iblis berjalan berkeliling sama seperti singa yang mengaum-ngaum dan mencari orang yang dapat ditelannya。Jadi，這講到啊，這你自家愛sadar，係像比如像恁樣个，就係𠊎講个情況啊。Jadi，自家愛sadar，係慢慢berjaga-jaga，這因為該iblis就會摎人家死啊，樣這，佢呢mengitari自家樣人啊，定定然然自家看有麼个celah樣人這，佢會走落去啊，樣人會搣自家，supaya死到那，自家毋會恁緊同上帝了那。Jadi，仰般人來lawan佢呢？看第9節个啊，仰自家愛lawan佢dengan iman yang teguh。因為喊眾人啊，這喊眾自家兄弟姊妹在di dunia佢講啊，menanggung penderitaan sama一樣，佢講，喊眾都一樣啊，這。Jadi自家愛抓穩自家个信心，來毋好分該魔鬼來拆自家走啊，這。Jadi，今下講啦，第三个仰般人啊，第三自家愛讀聖經啊。做麼个愛讀聖經，今下講到，在buka Mazmur 119，Mazmur 119 ayat 105。佢講啊，這下這經節講啊，上帝个話語，上帝个話語啊，這就係一隻燈在分𠊎个腳，一隻光分𠊎个路啊。仰般人𠊎會講到仰人啊？Waktu 𠊎 jauh dari Tuhan啊，這𠊎無讀Alkitab啊，tapi sebelumnya𠊎讀Alkitab啊，該Alkitab啊，這該上帝个話語啊，從udah mendarah daging在𠊎裡底肚啊。Jadi，會有麼个樣人這，該話語來menegur𠊎啊，這。Karena waktu𠊎該種selalu，使佢帶𠊎轉啊，這。上帝个話語mengingatkan𠊎啊，sehingga𠊎曉轉啊，這。因為佢就係光一隻光一隻燈啊，使到𠊎曉知路轉啊。Jadi，過了，偷偷行，𠊎做麼个𠊎有恁樣人pemikiran，其實自家生愛做麼个樣人啊，這。𠊎今下𠊎知道，自家生啊，這，每自家生啊，這，生係做上帝个saksi啊。做上帝个saksi。Jadi啊，這上帝啊，udah為了自家下來十字架，啊，該十字架死哦，分自家用佢个血來救自家，這，用佢个血來救自家，使到自家這，其實harus binasa滅亡个這，tapi得救落kehidupan kekal啊。Jadi啊，自家每一隻人啊，這，得救个人啊，上帝救了自家，自家愛做saksi，自家愛救，menjadi愛救人啊，愛救人，supaya佢兜儕juga毋會講落到sampai，毋係講，jadi佢兜儕這，自家曉救佢dari kebinasaan kepada hidup kekal。𠊎試著𠊎講到這為止，上帝祝福。 再拍手分上帝。𠊎相信大自家有得福，得福自家講哈利路亞。啊，𠊎相信自家得到上帝个福氣。今當𠊎都會接下講說出上帝个話語。聖經肚啊，在上帝个話語啊，在路加福音15章啊，都係上帝講天國，都係仰般講。有兩隻細伙佢講啊，該有隻男人有兩隻細伙，一隻大一隻細。這細倈子啊，佢爸吂死，都討分身家。Biasa人家阿爸死忒正討分身家吼，這都毋一樣。佢爸吂死先討身家，討到身家呢，這細倈啊，都走出去花佢个身家，分到麼个佢都去用啊，去，包括若佢毋會知啊，佢个世界都著哪。啊，你也毋知佢無講到係咪，毋知包括若花到鐳都抽了。鐳抽來啊，仰般人啊？鐳抽來講啊，佢都去到該啊，該時期都這个，該得到，渴到這兜食糧，渴到食糧來講，仰般人啊？佢鐳會抽，多鐳時多朋友，佢鐳一抽啊，朋友家都無。結果啊，渴食糧啊，該地方啊，佢都尋个工作。尋个工作做麼个呢？無把佢爸恁有錢了，佢出去花抽了，分了佢身家啊。佢花抽个講啊，無交換了，佢都走去豬寮个做。豬寮个做啊，結果都係佢鐳抽，豬寮个做無飯好食，想愛食个豬寮，人都毋肯佢食个豬寮。但係呢，因為該自己渴食糧，渴這經濟呀。啊，這隻anak啊，就出去付花啊，花鐳麼个身家抽了啊。食糧个豬寮啊，人家都毋肯，無佢想。佢想佢講，吾爸屋下恁多工人跈吾爸做，𠊎啊，這兜愛食這豬寮，人家還毋肯。佢想起來，佢慢慢䟘起來，佢講，𠊎愛轉到吾爸屋下个去。吾爸屋下恁多工人，養恁多工人又好食，𠊎但係這兜肚飢，佢都想，佢都䟘个走轉去。走轉去，佢爸麼人啊？佢爸，吂知佢爸，每日掌佢細貨轉。佢爸个十分佢愛佢惜佢倈。雖然佢無用个細貨，佢走出去揮花佢个身家，tapi佢恬恬等佢倈子轉，佢遠遠看到佢倈子下轉，佢爸走去揇佢倈。揇到佢惜佢，佢講啊，猛猛捉到大大肥肥个牛來，燙到來，自家來歡喜快樂來做一個節目，因為𠊎這細貨走忒了，這佢倒講轉來佢講。啊，佢个愛都表示恁愛。這講到啦，係麼个呢？就係了這个阿妹做出个見證樣。但係呢，上帝个愛都十分大對自家人。呀，自家做佢个子女，慢慢上聖堂，一時期1年、2年、10年、10個年、幾十年，正係試到尾，心恁懶，只有上到空空，無麼東西，正係自家會離開上帝，讀聖經也毋愛，家也毋愛，這上帝分自家食个了，自家毋愛，自家走出去，來做這biasa時常个生理，自家交給biasa个生理了，自家毋記得上帝个愛了。就係小女隻阿妹了，佢毋記得了，佢毋愛了，毋知哪麼个段時間，變个心肝空。好彩有時期，佢上帝个話語，因為佢心中都還有上帝來講，像這个細貨，心中都還有阿爸，還想著佢阿爸，這阿妹也係心中都還想著天父，想著主耶穌。𠊎兜愛這个辛苦，你係愛空空心肝無麼个事，心中裡有渴慕个心。𠊎兜毋愛倒轉𠊎小組裡班人，𠊎兜毋愛倒轉𠊎聖堂裡，聖堂裡天父恁多話好食，恁多好教自家好好，曉分自家个生命裡滿足，𠊎兜毋愛轉。𠊎兜毋愛个受苦，啊，佢想，佢倒講轉，就係了講哦，你這慢，你這細倈樣，慢慢佢走轉去，佢爸个恁多好食，佢爸惜佢，慢慢分佢最好个袍著，戒指戴轉去，鞋著轉去，表示麼个呢？佢爸毋識共佢脫忒佢个身份做anak个。Anak个身份，佢爸毋識共佢脫忒，一樣共這隻阿妹做出見證，自家个天父，自家个耶穌，雖然你走出恁久，雖然你毋專心對佢，雖然你離開佢一段時間，tapi上帝啊，耶穌基督啊，若个身份你做佢anak啊，佢毋識共你脫忒。佢毋識講你毋係𠊎子，你走開，你吂毋聽，你做罪，無。因為上帝个愛恁大對自家，佢个生命佢還死在十字架裡為了自家，佢个生命無浪費，佢个血流下來無浪費。雖然你無用，雖然你吂毋聽，雖然你會離開佢，佢無脫忒你个身份，你个anak，永久个anak。今晡日兄弟姊妹，在這裡位所也好，在屋下聽這道也好，你會試著無辦法，會試著恁無，上帝無照顧𠊎，上帝無祝福𠊎，離開上帝恁久。今日你想，若个心肝毋好硬心，放寬來，倒轉打開來接佢。上帝毋識離開你，你本本做佢anak，佢愛祝福你，佢愛牽你行，佢愛祝福你快樂，佢愛分你生命中裡得快樂。阿們。上帝毋識離開自家，因為自家做佢anak，佢个寶血來買自家，留下來清淨自家个錯。呀，自家慢慢，你也試著自家恁久麼个，試著佮上帝無樣探究，試著無隻渴慕个心，試著無麼个麼个來上天堂，慢慢自家倒轉，倒轉來尋上帝，倒轉來尋上帝，毋單淨講自家愛參加上天堂，屋下位所吼，自家个心肝愛慢慢來佮佢溝通，慢慢來佮佢親密。阿們。慢慢來佮佢來去，慢慢來禱告佮上帝，慢慢來讚美佢。𠊎愛講兄弟姊妹聽，你想你慢慢行來來讚美佢，佢愛恢復你个生命當中，你个生命得到快樂，得到平安。阿們。OK，就係這个故事，就係對這个阿妹做出來見證呀。啊，過了自家啊，自家你生當，𠊎講你聽，你無上帝，自家無能夠在這社會裡。所以人家講个，只要佢無少欠麼个世間裡个實用夠夠，tapi你个心中肚裡你tetap只有少一樣。因為麼个呢？你識跟上帝个愛，你佮上帝近前關係了，你離開你試著無，但係依靠佢家了，佢只有完全你都無麼東西。上帝惜自家，佢提醒自家，透過佢个話，透過佢个經書，佢提醒自家毋好硬心。阿們。但自家毋好硬心，心肝打開來，自家愛悔改，愛倒轉來，依靠佢。在耶利米亞書17第7節，就係恁樣講到。耶利米亞17第7節。Diberkatilah orang yang mengandalkan Tuhan。得上帝个福氣，依靠上帝个人。阿們。哈利路亞。Yang menaruh harapan pada Tuhan，自家个希望，自家盼望放在上帝个方面，自家得上帝个福氣。阿們。佢像麼个樣？接下來講，佢耶利米亞17第8節來講，Ia akan seperti pohon yang ditanam di tepi air。佢像麼个啦？好比一頭樹，在該个江邊脣該个種到樣。江邊脣个種到，但係呢，yang merambat akar-akarnya ke tepi batang air，在海邊脣个水間，恁樣个，係麼个，江脣該个種到个樹仔講啊，這个根下插來講啊，食到水。但這个根食到水來講啊，這頭樹tetap肥肥靚靚，佢个葉毋識乾，青青永久永久。阿們。哈利路亞。因為佢講到，dan tidak mengalami datangnya panas terik，你係燒天青，佢个葉本本還青青。但係呢，因為佢種在該个江邊脣个地，表示來講麼个呢？自家有近前上帝个人，自家依靠上帝个人，你兜麼个毋曉逼自家走，自家个心毋曉試著走開，自家个心毋曉試著無上帝，自家个心本本黏穩上帝，就係表示這个根有食到這个水，只要自家个心有佮上帝親密。自家个心有佮上帝親密來講啊，只要自家毋使驚，每一次都有打子，有打果，毋會講無打果，果子。係麼意思講？有打果子來講啊，自家个心中肚裡有快樂，毋會試著無麼个，毋會空茫。有上帝个愛，有上帝个平安，有上帝个快樂裡肚。啊，自家啦，就係毋好離開上帝啊！因為自家離開上帝个人啊，約翰福音15第5節，Yohanes 15 ayat 5，firman Tuhan berkata demikian, dia 上帝个說話說出來，Akulah pokok anggur dan kamulah ranting-rantingnya。講到麼个啦？上帝耶穌基督講，𠊎都係葡萄樹，你都係葡萄架。架佮樹，好㪐忒嗎？㪐忒，今日上帝也毋會。試著無麼个東西，啊，試著一年當中佢試著麼个空茫裡肚，啊，該都係架離開這个葡萄樹。兄弟姊妹，自家信主，毋好離開上帝。阿們。自家離開上帝，自家心中裡肚空茫。無麼个祈禱。啊，愛念文，係講念文來講，barang siapa tinggal di dalam Aku, Aku tinggal di dalam dia。這耶穌講，係哪儕歇在𠊎个內中，𠊎又在佢个內中，ia berbuah banyak，佢打恁多果，打恁多子，ya。Sebab di luar Aku, kamu tidak dapat berbuat apa-apa。你在𠊎个外交，無在念文，𠊎無在𠊎个心中裡底，你無在𠊎裡肚裡底，你無佮𠊎共一下，你無能夠做麼个，你个子也毋好打，你个跤也走近，跤走近來講，𠊎相信自家中意投訴个跤走近，打得真剪忒，就真剪忒來講，𠊎相信打得收溜溜對去，定消忒。係無，兄弟姊妹？𠊎愛講兄弟姊妹啦，𠊎屋下種一頭林檎啊，一年打一隻子分你食。到啊，到間，一年佢才打一隻子分你食，但係呢，因為毋係種在有水个地方，該泥樣毋知有半米得深無，一滴滴个滴。但係啊，𠊎愛講兄弟姊妹，今年了一年天日隻分你食，上下毋記得食到，佢忒往面下去跌，無食到。因為正一隻啲，自家無去注意佢啊，但係呢，啊，一時呢，𠊎个𠊎郎啊，佢都去喏，該頭殼有段時間佢種菜了哦，佢都淋菜，佢淋水了，佢淋檎，淋搣到肥去，搣到，搣到肥放落去啊，一出佢敢打七八隻子來啊！該有理由，該有理由啊！該子打到該，該子到該葉又青青，毋會用走近走近啊！結果𠊎都正食到佢个子啊！表示來講麼个呢？這个樹啊，愛有食到水。自家人啊，愛有食到水，水麼个呢？上帝个說話，上帝个話，愛佮上帝近前。自家个根愛食到有水，正曉打到曉靚這頭樹。著無，兄弟姊妹？麼个自家毋好離開上帝，你能，你強做，你強尋鐳，tapi你个心中裡空茫。阿門。救來救去，若个葉黃忒燥忒，若个跤律跤个走去燒忒。兄弟姊妹，依靠上帝在世間裡歇。𠊎相信你近前上帝，親密佮上帝，你得上帝个福氣。拍手分主耶穌，大家企䟘來。請上來，這个話都係得力為止。阿門。哈利路亞！講上帝知，𠊎愛親密佮上帝，𠊎毋會離開上帝。哈利路亞！阿門。自家來讚美上帝。哈利路亞，哈利路亞。感謝你，主耶穌。感謝你，主耶穌。對啊，主，𠊎都十分相信你。 耶穌，𠊎个主，𠊎敬拜你。 𠊎都愛用全心來敬拜你，主耶穌。 耶穌，𠊎个主，𠊎真愛你。 𠊎都真真一條心愛你。𠊎知上帝毋識離開𠊎兜儕，都係𠊎兜儕離開上帝。但係𠊎離開你來講，你聖靈來提醒𠊎兜儕，提醒𠊎兜儕，𠊎兜儕一醒，𠊎兜愛䟘來，慢慢到前上帝个身邊。等𠊎兜一到前上帝个身邊个上帝，上帝能祝福𠊎兜儕快樂、平安、平靜，得到若个福氣，得到若最好个恩典。𠊎兜愛你，𠊎兜惜你，主耶穌。這个生命都係為𠊎兜儕，你離開𠊎兜儕。 在𠊎心中裡，你係最好个朋友，你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者，你用若个生命祝福𠊎。 感謝你，主耶穌，𠊎相信透過這个客家聚會，每隻參加客家聚會得著福氣，𠊎兜毋敢離開你，𠊎兜會時常佮你親密，𠊎兜會時常愛念你上帝，𠊎兜時常毋好離開你，因為𠊎兜靠你葡萄樹，𠊎兜若毋肯脫這个葡萄樹，耶穌係葡萄樹，𠊎兜毋好離開，𠊎兜會變成時常會食到水，水會這个話語，𠊎兜若毋好離開這个話語。感謝你，主耶穌，你當時啊，有人啊，會有人放忒你，人當中遇到恁無意思，恁無好，會告，今下你悔改，你䟘來，倒轉主耶穌个身邊，來倒轉主耶穌前面，主耶穌恢復你个心中，主耶穌分你快樂，主耶穌祝福你，主耶穌分你最好个恩典。今朝个禱告，你薄弱个，你寒个，來主耶穌，主耶穌分你關懷，你有病痛个，在耶穌基督个名，醫治你病，透過佢个鞭傷，你所有个病，見到好，你身體得祝福，身體強壯。這个生活中，上帝祝福，上帝開路，因為你个依靠上帝，毋識愁人，毋識愁怕，時常前行个人，時常打底。在耶穌基督个名來禱告，分攏總。用若个生命祝福𠊎兜儕。好，就分主耶穌，這个生命是愛祝福自家，使到自家相信佢儕，得到永久个生命。感謝若个恩典，感謝若个膏抹，感謝若个福氣，感謝若个說出个話，𠊎兜攏總得若个福氣。這个客家聚會都來到這位止，但係若个話語無限制在𠊎心中肚，𠊎兜照若个話語行，使到𠊎得上帝个福氣，人也得𠊎，得透過𠊎个生活中，佢兜得到上帝个福氣。感謝你，主耶穌，兄弟姊妹們，自家徛䟘雙手，自家个聚會到這位止。自家徛䟘雙手來接上帝个平安快樂，佢个力量，佢个快樂充滿了自家个心中。主耶穌个恁愛自家，佢顯出分自家看，佢死，佢復活，使到每隻相信佢得到永久个生命。聖靈恁忠心自家，佢牽帶自家个同在，從這下到永久永久个自家共一下，自家得勝个路。感謝你，主耶穌，在耶穌基督个名，自家禱告，自家感恩。齊齊來講，阿們。呀，姊妹們，上帝祝福大家。記得稍等有三場聚會，9點一場，5點一場，6點半一場。兄弟姊妹，在屋下个係講愛分奉獻可以，放个娜塔莉亞个戶口个咯。上帝祝福大家。 阿們。